హలో అండి. ఎలా ఉన్నారు? వెల్కమ్ టు అవర్ ఛానల్ ప్రేమతో మీ ప్రవీణ సుందర్. అందరూ బాగున్నారా? ఎస్, కాట్స్వోల్డ్ ఫార్మ్ పార్క్ అండి. చాలా చాలా బాగుంది. అక్కడ మేము చాలా చూసాము. అవన్నీ మీతో పంచుకోవడం కోసమే ఈ వీడియో. వీడియో చివరి దాకా చూసి లైక్, షేర్, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. యూకేలో ఫ్యామిలీతో పాటు కిడ్స్ బాగా ఎంజాయ్ చేసే చోటు ఏముంటుందా అని ఆలోచిస్తున్నారా? అయితే ఖచ్చితంగా కాట్స్వోల్డ్ ఫార్మ్ పార్క్ మీ లిస్ట్లో యాడ్ చేసుకోండి. ఎందుకంటే పిల్లలతో పాటు పెద్దవాళ్ళు కూడా చాలా చాలా బాగా ఎంజాయ్ చేసే ప్లేస్ ఇది. ఈ కాట్స్వోల్డ్ పార్క్ మేము ఉండే ఏరియా నుంచి 2 hours పడుతుందండి. వెళ్ళే దారి అంతా ఎంతో హాయిగా, ఉల్లాసంగా, గ్రీనరీతో నిండిపోయి ఉంటుంది. ఈ మార్గం అంతా కూడా ఈ పూలతోటి, చెట్లతోటి, అందమైన ఇల్లుతోటి మనసుకి ఎంతో ఆహ్లాదకరమైన వాతావరణాన్ని కలిగిస్తుంది. అలా దాదాపుగా 2 గంటలు కార్ డ్రైవ్ బాగా ఎంజాయ్ చేసి కాట్స్వోల్డ్ ఫార్మ్ పార్క్ రీచ్ అయ్యాం. ఈ పార్క్లో మీకు చాలా రేర్ అండ్ నేటివ్ బ్రీడ్స్ ఆఫ్ ఫార్మ్ యానిమల్స్ కనిపిస్తాయండి. అందుకే ఇది చాలా ఫేమస్ పార్క్. ఈ పార్క్ మెయిన్ ఉద్దేశం ఏంటంటేనండి, ఈ రేర్ బ్రీడ్ ఆఫ్ యానిమల్స్ ఉన్నాయి కదా, ఇవి అంతరించిపోకుండా తగిన ఏర్పాట్లు తీసుకోవడం కోసం ఏర్పాటు చేశారు. ఎంత మంచి ప్రయత్నమో కదండి. మీరు మా ఛానల్ని ఇప్పుడే కనుక చూస్తున్నట్టయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.
ఇక్కడ పిల్లలు బాగా ఎంజాయ్ చేసేదండి తెలుసా అండి, ఈ జంతువులకి మనం ఫీడ్ కూడా చేయొచ్చు. మా పిల్లలు జంతువులకు ఫీడ్ చేయడం ఇదే మొదటిసారి, అందుకని వాళ్ళు చాలా ఎక్సైటెడ్గా ఆనందంగా ఫీల్ అయ్యారు. ఇక మా అమ్మాయి అయితే వాటికి ఎలాగైనా ఫుడ్ అందించాలని చెప్పి ఎంత తాపత్రయపడిందో మీరే ఒకసారి చూడండి. ఇక్కడ పిల్లలు ఆడుకునేవి చాలా ఉన్నాయి. మా పిల్లలు అయితే తెగ ఎంజాయ్ చేశారు, మీరే చూడండి.
పెట్టు మరి. అదిగో గ్రాస్ చాలా తినిస్తుంది. She likes the grass. ఎలా ఉంది? మీకు నచ్చిందా? మీరు మాతో పాటు ఎంజాయ్ చేశారనే అనుకుంటున్నాను. ఇది ఫస్ట్ పార్ట్ మాత్రమేనండి. సెకండ్ పార్ట్ వెంటనే అప్లోడ్ చేయబోతున్నాం. అది కూడా చూసి మమ్మల్ని సపోర్ట్ చేస్తారని ఆశిస్తున్నాం. థ్యాంక్ యూ. మా వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే కనుక ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. See you in the next video.